Thank you.
Superintendent ma'am, Deputy Superintendent sir, Vice Principal sir, respected faculty, parents and my fellow graduates. I am Dr. Prithvi Nandan and on behalf of 2015 batch, I would like to welcome you all to the 70th graduation ceremony of our esteemed institution, Guntur Medical College, celebrating the success of 2015 batch. Vihan, it means a new beginning. Vihan, it means the new beginning because now we say goodbye to the comfortable and secure life within the college walls and get ready to march to the beat of the world. There is a lot more to come, goals, challenges and opportunities. Truly, today signifies the culmination of many years of hard work in the relentless pursuit of knowledge. Knowledge that will enable a person to embrace opportunities and take on challenges with clear vision and purpose. Today gives the returns to the efforts put in by the students throughout their academic endeavor. It is a day full of joy, about pride, accomplishment, and a day of celebration, not only for the students, but most importantly for our parents. I congratulate all the parents present here. As Hippocrates stated, whenever the art of medicine is loved, there is also a love of humanity. I am sure all of us are truly connected through this sport. Our choice of medicine wasn't an accident. I think medicine is nothing without love of humanity. Today, we are gaining a new profession, a profession as doctors. From now on, it will be a central part of who we are and over time, most important part of our lives. It is a major honor to have been a student within these walls. We feel immensely proud to have rendered services in these times of pandemic, being the youngest COVID warriors in the country. Thank you. I now hand over the mic to Jashwan. Doctor, Principal Dr. Babu sir on the scene. Welcome. Now I invite our Vice Principal, TTK Head, Dr. TTK Head, sir, onto the stage. Welcome, sir. Welcome, sir. Now I invite HR Superintendent, Dr. Narayana, onto the stage. Narayana, onto the stage. Mahu
chief guest of today's graduation ceremony, Vihang 2021 of class 2015, Director of Medical Education, Dr. M. Ramadra Garu, in-charge superintendent, Dr. Nagaswam Garu, Vice Principal Academic, Dr. T. T. Reddy Garu, Deputy Superintendent, Dr. G. Varaprasad Garu, faculty, parents, and 2015 batch of students. Good morning to all of you. Graduation day is the day of receiving an academic degree upon completion of one's studies and the most important event in every college and in everyone's life. It cannot be forgotten in your lifetime. My warmest congratulations and best wishes to all of you on this auspicious occasion. Coming to a brief introduction about our college, Guntur Medical College is one of the premier, prestigious and best medical college in our state of AP, which was started in 1946 before independence in British government with initial intake of 50 admissions per annum. And now it has gone up to 250 admissions per annum, more than 100 degree admissions, 12 super specialty admissions, and giving training to many paramedical courses. The specialty of this medical college is it is having good garden with a number of inspiring statues which are creating good ambience not only to the students and faculty but also to the parents and public who are coming to our college for any purpose. Certain things are better expressed in our mother tongue. Manaki సముద్రం దగ్గరికి వెళ్తే చాలా ప్రశాంతంగా ఉంటుంది, అలాగే మశాంతం దగ్గరికి వెళ్తే వైరాగ్యంగా ఉంటుంది. అదే గుంటూరు మెడికల్ కాలేజీలో అడుగు పెడితే వైద్య విద్యార్థులకు గొప్ప డాక్టర్ కావాలనే ఇన్స్పిరేషన్ ఉంటుంది. మీ అందరికి కూడా ఆ ఇన్స్పిరేషన్ ఉంది. అందుకే మీరు ఈరోజున ఈ ప్రోగ్రామ్ నాకు చక్కగా ప్లాన్ చేసుకున్నారు, అరేంజ్ చేశారు. ఫ్యాకల్టీకి కూడా గొప్ప ఫ్యాకల్టీ కావాలనే తపన ఉంటుంది. హెచ్ఓడిసి డిపార్ట్మెంట్ని మంచి పొజిషన్లో నిలబడాలన్న తపన ఉంటుంది. అలాగే ప్రిన్సిపల్స్ కాలేజీని డెవలప్ చేయాలన్న తపన ఉంటుంది. మరి ఎంతో ప్రిన్సిపల్స్ యొక్క పుష్పార్థమే ఈ గుంటూరు మెడికల్ కాలేజ్ గ్రేట్ మెడికల్ కాలేజ్ అయ్యింది. ఇట్ ఈస్ నాట్ అన్ ఆర్డినరీ మెడికల్ కాలేజ్, ఇట్ ఈస్ హ్యావింగ్ ఇట్స్ ఓన్ లెగసీ. దిస్ కాలేజ్ ప్రొడ్యూస్డ్ అండ్ ప్రొడ్యూసింగ్ మెనీ డైమండ్స్. ఇన్ మై ఒపీనియన్ you are all diamonds of our medical college. Mari endaro old students yokka prasiddhame manam ippudu unnatundi GMC auditorium mariyu Padili Prasad Block in Government General Hospital. Mari ee Guntur Medical College lo chadukunnatundi poorva vidyarthulu desha videshalalo prapanchamanta visarinchi undadame kaakunda goppa vaidya nipunuluga ప్రఖ్యాతి చెందిన డాక్టర్ కదా, పద్మశ్రీ అవార్డు కూడా ఉన్నారు. తమిళ దిస్ గ్రాడ్యుయేషన్ సెరమనీ ఈ వన్ ఆఫ్ ద మోస్ట్ ఇంపార్టెంట్ మూమెంట్స్ ఇన్ ఎ స్టూడెంట్స్ లైఫ్ యాజ్ ఇట్ మార్క్స్ ఎ ట్రాన్సిషన్ ఫ్రమ్ వన్ స్టేజ్ ఇన్ యువర్ ఎడ్యుకేషన్ లైఫ్ టు అనదర్ స్టేజ్. హెన్స్ గ్రాడ్యుయేషన్ సెరమనీ ఈజ్ అటెండెడ్ బై యువర్ పేరెంట్స్, ఫ్రెండ్స్ అండ్ వెల్ విషర్స్. It is a moment of pride for students as well as parents who look on with a sense of achievement as an academic degree is conferred to their son or daughter. Your success is a result of your hard work as well as the efforts of your teachers and professors and sacrifices of your parents and also society, which has contributed to the setting up and maintenance of this medical college. As you go into the society, it needs your services more than ever before. Please remember that you need to give back to the society. It is true that you need to be legitimately rewarded for your academic excellence, your medical skills and your expertise. Yet, as doctors, your services must be available
both to those who can afford and also to those who are less fortunate and cannot afford. This is doesn't distribute between rich and poor, but unfortunately, poor suffer the most. So it is for the society to get profit from you. Patients and families have great trust in you and they see you as next to God. So it is upon you to ensure the trust. It is given due respect and that you treat them with care and compassion. Wearing the traditional academic regalia and walking up to the stage to receive the degree, it is the dream of every student in front of his colleagues, friends and family members and faculty who have supported them in their difficult endeavor. It is a defining moment in every student's life, giving his self-esteem a boost. On this happy occasion, I will give you two examples. Inadu, today you are all birds. Inadu, we are under the Mokkal Nandi world. Bhavishyattulo, konni Mokkal Kasistai, konni Manchi Sugandhani Istai, కొన్ని తక్కువ సుగంధాన్ని ఇస్తాయి, కొన్ని సుగంధాన్ని ఇవ్వవు. అదేవిధంగా మీరందరూ కూడా మంచి సుగంధాన్ని ఇచ్చే వికసించినటువంటి పుష్పాలుగా కావాలని కోరుకుంటున్నాను. అలాగే సీడ్స్ చాలా చిన్నవిగా ఉంటాయి. కొన్ని సీడ్స్ చిన్న చెట్లుగా అవుతాయి, కొన్ని పెద్ద చెట్లుగా అవుతాయి, కొన్ని చాలా పెద్ద చెట్లుగా అవుతాయి, కొన్ని మహావృక్షాలుగా అవుతాయి. మరి చెన్నై కలకత్తాలో ఒక మర్రి వృక్షం కొన్ని ఎకరాల స్థలంలో ఉంటుంది, విస్తరిస్తుంది. అలాగే కొన్ని సంవత్సరాల తర్వాత మీలో కొందరు స్పెషలిస్టులు అవుతారు, కొందరు సూపర్ స్పెషలిస్టులు అవుతారు, కొందరు నర్సింగ్ హోమ్స్ పెట్టుకుంటారు, కొందరు హాస్పిటల్స్ పెట్టుకుంటారు, కొందరు గవర్నమెంట్ సర్వీస్లో వస్తారు, కొందరు టీచింగ్ సైడ్ వస్తారు, కొందరు అనేక మందికి ఉపాధి ఇచ్చే వారిగా అవుతారు, కొందరు దేశం కలిగించే గొప్ప వారిగా అవుతారు, కొందరు బేసిక్ డాక్టర్స్గా మిగిలిపోవచ్చు. అలా కాకుండా స్వామి వివేకానంద గారి సూక్తి అనుసారంగా మీరంతా కూడా ఉన్నత స్థానానికి ఎదగాలని మనస్ఫూర్తిగా కోరుకుంటూ మీరు ఈ రోజున ఒక ఫోటో తీసుకుంటారు. అదేవిధంగా ఒక 10 ఇయర్స్ తర్వాత మళ్ళీ కలిసి ఉన్నప్పుడు ఒకసారి మిమ్మల్ని మీరు పరిశీలించుకోండి. 20 సంవత్సరాల తర్వాత సెంటనరీ సెలబ్రేషన్ జరుగుతారు గుంటూరు మెడికల్ కాలేజ్, అప్పుడు ఒకసారి మిమ్మల్ని మీరు చూసుకోండి. మీలో ఎంత మార్పు వచ్చిందో అది చూసి మీరే ఆశ్చర్యపోతారు. మీరు ఎంత గొప్పవారైనా కానీ ఈ కాలేజ్ యొక్క విద్యార్థులే. మీకు జన్మనిచ్చిన తల్లిదండ్రులను కానీ, మీకు వైద్య జన్మనిచ్చిన ఈ కాలేజీని కానీ, మీరు ఉంటున్న ఈ సమాజాన్ని కానీ మర్చిపోకుండా తిరిగి మీ వంతు సేవ మీరు చేయడం మీ కర్తవ్యం. సో ఐ వుడ్ లైక్ టు ఎక్స్టెండ్ మై హార్ట్ ఫెల్ట్ థ్యాంక్స్ టు అవర్ చీఫ్ గెస్ట్ డైరెక్టర్ ఆఫ్ మెడికల్ ఎడ్యుకేషన్ డాక్టర్ ఎం రాఘవేంద్రరావు, హూ కేమ్ టు అవర్ గ్రాడ్యుయేషన్ సెరమనీ బై స్పెండింగ్ హిస్ వాల్యుబుల్ టైమ్ ఇన్ స్పైట్ ఆఫ్ హిస్ బిజీ షెడ్యూల్ విత్ ప్రిన్సిపల్ సెక్రటరీ రిగార్డింగ్ బడ్జెట్ ఇష్యూ. I hope and I wish and I bless all of you will become good doctors, great doctors and render good service to the society and make the society healthy, happy and lead a successful, a useful, purposeful, a delightful life. Thank you. Thank you, Vanda. ఒక విశేషం ఏంటంటే యూ బిలాంగ్ టు 2015 బ్యాచ్. మరి ఈ రోజున ఈ డయాస్టిలో వచ్చిన వాళ్ళలో అలాగే ఒక బ్యాచ్ చెందిన వాళ్ళు ప్రస్తుతం ఇద్దరే ఉన్నారు, టోటల్ ఒక ముగ్గురు. ఎవరెవరు చెప్తారా ఏ బ్యాచ్ చెందిన వాళ్ళు ఎవరెవరు? సరే టైం ఇస్తున్నాను, తర్వాత చెప్పండి. గుడ్ మార్నింగ్ ఎవరిబడి, ఇట్స్ ఏ ప్లెజర్ యాజ్ వెల్ యాజ్ ఆనర్ ఫర్ మీ to introduce our chief guest, Dr. Raghavendra Rao sir, our present DME. Before proceeding with the bio data, I would like to inform you all that our DME sir has got a very tight schedule today with an appointment with Health Secretary. But despite that, he came here because of his love and affection towards the students as well as the faculty. Please give him a big hand. Dr. Manukonda Raghavendrao sir was born on April 14, 1960 at Palakollu in West Godavari district to Sri Sudarshan Rao garu and Srimati Lakshmi Kantham garu. He did his primary schooling at Kottapeta and Alamuru in East Godavari district. He did his high schooling and intermediate at Palakollu.
Sir did his MBBS and MD in Pulmonology Medicine in Rangaraya Medical College, Kakinada from 1977 to 1986. He was student union leader from 1977 to 1983 and Andhra Pradesh Junior Doctors Association leader from 1983 to 1987. The point which was not mentioned here but which I know personally is that Sir was Andhra Pradesh Government Doctors Association State Vice President before bifurcation of Andhra Pradesh. He was a medical officer from 1987 to 1988 in Guntur PHC of Krishna District. He worked as assistant professor from 1988 to 1989 in Andhra Medical College, Vizag. And from then, that is from August 1989, he worked in RMC Kakinada in various capacities like assistant professor, associate professor, professor and HOD of Pulmonology. He worked as vice principal for 5 years in Rangaraya Medical College and then as superintendent and additional director for Government General Hospital, Kakinada. He married Dr. Maitri Devi, MSDGO, who is working as faculty of general surgery in RMC, Kakinada. He is blessed with 2 sons. His eldest son doing MS General Surgery at RMC, Kakinada, and second son doing his MS in Industrial Engineering at Texas, USA. He was awarded with Best Doctor 3 times by Superintendent GGH, Kakinada. He has got lot of credentials to his name, but I'll be mentioning only few. He got Best Teacher Award 3 times by Principal of RMC, Kakinada. He got Best Doctor Award by District Collector East Godavari from 2010 and 2017. He was honored with Lupin Education, Lupin Ovation at a conference in Rajahmundry in 2007. And Dr. O.A. Sharma Ovation held in King's Medical College, Ahmedabad in 2014. He delivered Dr. Srinivasan Memorial Ovation held at APA in IMA, Kakinada. He is working as nodal officer for swine flu, detected 6 cases of swine flu in 2012. And prevented the epidemic successfully. He delivered lectures in many IMAs in East and West Godavari, Krishna and Vizag districts. He delivered lectures in state and national conferences and twice in international conferences. He is the co-author for textbook of choroglossis by Dr. Sachesh. He received Best Teacher Award for state government in 2012 in combined state of Andhra Pradesh on Teachers Day celebrations. He served as APGDA Vice President for 5 years from 2011 to 2015 and as President also. He is an MCI inspector since last 10 years. He conducted more than 500 health camps in rural areas. He has attended many national and international conferences and PG examiner for Dr. NTR Health and other health universities. He has had got lot of many other credentials. For his name, please give him a big hand. Thank you all for giving me this opportunity to discuss about such a laurel. Thank you all. Thank you, sir. I would now like to invite our honorable chief guest, Director of Medical Education, Andhra Pradesh, Dr. Raghavendra, sir, to address the gathering. వేదిక దిగువ ఉన్న పెద్దలకు ముఖ్యంగా ఈ స్నాతకోత్సవానికి ఇచ్చేసినటువంటి తల్లిదండ్రులకు అందరికీ నా నమస్కారాలు. నేటితో వారి యొక్క వైద్య విద్యను పూర్తి చేసుకుంటున్న వైద్య విద్యార్థిని విద్యార్థులందరికీ కూడా నా శుభాభివందనాలు. ముఖ్యంగా ఈ చక్కటి వాతావరణానికి, ఈ చక్కని కాలేజీకి అత్యంత అంటే ఏన్షియంట్ కాలేజ్ పురాతన అనకూడదు. ఎందుకంటే చక్కటి ఒక ఎందుకంటే కొన్నింటికి వయసు పెరిగే కొద్దీ దాని యొక్క గొప్పతనం పెరుగుతూ ఉంటుంది. అలాగే కళలకు కూడా ఈ గొప్ప కళాశాల నన్ను ఆహ్వానించడానికి వీళ్ళందరికీ మరొకసారి ప్రయత్నం తెలియజేస్తున్నాను. నేటితో వీళ్ళందరూ కూడా యూఆర్ కటింగ్ యువర్ అంబేద్కర్ కార్డ్ ఫ్రమ్ ద ప్రెసెంట. సో ఈ కాలేజ్ ఎంతకాలం మిమ్మల్ని ఒక ప్రెసెంటర్ లాగా, ఒక ప్రెసెంటర్ బ్యారియర్ లాగా
ఇల్ ఎఫెక్ట్స్ నుంచి కాపాడుతూ నువ్వు ఈ పని చెయ్యి ఆ పని చేయదు అన్ని చేస్తూ మీ చేయి పట్టి నడిపిస్తూ మీ చేయి పట్టుకుని అన్నీ చేయిస్తూ గైడ్ చేసినటువంటి గురువుల నుంచి ఈ వైద్య కళాశాల నుంచి మీరు ఈ ప్రపంచంలోకి ఈ సుశాల ప్రపంచంలోకి పూర్తి స్థాయి అంటే ఇంతకాలం మిడి పూనలుగా ఉన్నారు బడ్డిన్ డాక్టర్స్గా ఉన్నారు ఫుల్ బ్లోన్ డాక్టర్స్గా డాక్టర్ బాబులాల్ గారు చెప్పినట్టుగా పూర్తి స్థాయి సువాసన రజల్లే ఒక పుష్పాలుగా బయట సమాజంలోకి వెళుతున్నారు. మీకందరికీ కూడా నా శుభాభినందనలు. ఎందుకంటే ఇక్కడ నుంచి ప్లసెంటా ఉన్నంతసేపు టాక్సిక్ సబ్స్టెన్స్ ఆపుతుంటుంది. ఇక్కడ నుంచి మీరు సమాజంలో ఉన్న కొన్ని టాక్సిక్ సబ్స్టెన్స్కి ఎక్స్పోజ్ అయ్యే అవకాశం ఉంది. కాబట్టి మీరు వేసే ప్రతి అడుగు కూడా జాగ్రత్తగా వేసి మంచి భవిష్యత్తును నిర్ణయించుకోవాల్సిన అవసరం ఉంది. ముఖ్యంగా ప్రిన్సిపల్ గారు నన్ను పిలవడానికి ఆయన ప్రజలు చెప్తున్నాను. డాక్టర్ బాబులాల్ గారు ఆయన నా క్లాస్మేట్, హీ వాజ్ మై బాసమ్ ఫ్రెండ్. ఇంకొక ఫ్రెండ్ని కూడా మిస్ అయ్యాను, డాక్టర్ పద్మావతి గారు, ఆవిడ కూడా మా క్లాస్మేట్. ఈయన మా మా క్లాసులో ఒక గ్లామర్ బాయ్, అందులో చాలామంది చూశాను. అలాగే బాబులాల్ గారు చాలా అందంగా ఎర్రగా పొడగా ఉండేవాడు. ఆ రోజుల్లో మేము కొంచెం అనాకారిగానే ఉండేవాడు. అలాగే పద్మావతి గారు అంటే చెప్పొచ్చు లేదు కానీ మా క్లాస్ బ్యూటీలో ఒక అమ్మాయి. మీ అందరిలో అందరికీ కూడా ఆవిడ అందంగా ఉండేది, అంటే చెప్పొచ్చు లేదు కానీ ఆవిడ అబ్సెన్స్లో. సో మా బాబులాల్ గారు మా క్లాసులో ఒక గ్లామర్ బాయ్. తర్వాత ఆయన చాలా స్పిరిచువల్గా వైద్యులుగా కాకుండా కూడా మాకందరికీ స్పిరిచువల్ గురువు అయిపోయాడు బ్రహ్మకుమారి. ఆయన ఇప్పుడు మంచిగా మాట్లాడుతుంటాడు, మంచిగా చేస్తూ ఉంటాడు. సో మా క్లాస్మేట్స్ గురించి చెప్పుకోవాల్సిన అవసరం నాకు ఉంది, గర్వంగా కూడా ఫీల్ అవుతున్నా. సో ఓకే, మీ విషయానికి వస్తే మీరందరూ కూడా చాలా కష్టపడి ఈ స్టేజ్కి వచ్చారు. వైద్యుడు అనేవాడు ఏంటంటే సమాజంలో చాలా గొప్ప వ్యక్తి. మన వేదాలని కూడా మనకి ఒక అత్యున్నత స్థానాన్ని ఇచ్చినాయి. వైద్యో నారాయణో హరి అంది, ఎందుకంటే మన నారాయణతో ఋషిముడితో పోల్చింది. అలాగే మన పెద్దవాళ్ళని కూడా ఏం చెప్పారంటే అప్పించేవాడు వైద్యుడు వెళ్ళడానికి పారు, ఏరు లేని ఊరికి వెళ్ళొద్దు అన్నారు. అంటే అటువంటి గొప్ప ఉన్నత స్థానాన్ని మనకు వైద్యులకు ఇచ్చారు. కాబట్టి మీరు ప్రతి అడుగు కూడా సమాజంలో వేసే ప్రతి అడుగు కూడా జాగ్రత్తగా వేయాలి. ఎందుకంటే మిమ్మల్ని చూసి చాలామంది అనుకరిస్తూ ఉంటారు, మిమ్మల్ని చూసి ఫాలో అవుతుంటారు, మీరు ప్రతి వాళ్ళు అబ్జర్వ్ చేస్తూ ఉంటారు ఆయన అలా చేశాడు ఇలా చేశాడని. ఒకవేళ మీ బాడీ ఇంత పరం డాక్టర్ బాకీ వెళ్ళాడు అంటే చాలా వెళ్ళాడు చెప్పుకునే ప్రమాదం ఉంది. కాబట్టి చాలా జాగ్రత్తగా నడవాలి. రెండవది ఏంటంటే మనం మీరందరూ రేపు పొద్దున్న నర్సింగ్ పెట్టచ్చు. ప్రతి వాళ్ళు కూడా స్పష్టిస్ట్ అవ్వాలని కోరుకుంటున్నాను. సూపర్ స్పష్టిస్ట్గా జీవితంలో బాగా నిలదొక్కుని మంచి వైద్యులుగా సూపర్ స్పష్టిస్ట్గా స్పష్టిస్ట్గా అవ్వాలని. కొంతమంది పాలిటిక్స్లో వెళ్ళచ్చు, కొంతమంది ఐఏఎస్ ఐపీఎస్ అవ్వచ్చు, కొంతమంది చూస్తుంటే మీలో వాతావరణం చూస్తుంటే సినిమా యాక్టర్లు కూడా అయ్యే అవకాశం కనపడుతుంది బ్యాచ్లో. కాబట్టి ఎవరి నచ్చిన మార్గాన్ని వాళ్ళు ఎదుర్కొని ఒక గోల్ పెట్టుకుని అలాగా ఒక రోల్ మోడల్గా పెట్టుకొని ఆ స్థాయికి చేరడానికి మీరందరూ కూడా ప్రయత్నం చేసి ఇక్కడి నుంచి రాబోయే రోజుల్లో ఈ నీట్ ఎంట్రన్స్కి నీట్ ఎగ్జామ్స్ కూడా బాగా ప్రిపేర్ అయ్యి మీకు కావాల్సిన సీట్లలో స్పెషాలిటీలో జాయిన్ అయ్యి జీవితంలో మంచి సమాజానికి ఉపయోగపడే మంచి వైద్యులుగా నిలదొక్కుకోవాలని మిమ్మల్ని అందరినీ కోరుతూ, అంతేకాకుండా మీరు ప్రతి వాళ్ళు కూడా గుర్తుంచుకోవాల్సింది ఏంటంటే మనం కేవలం వైద్యం ఒకటే కాకుండా మనం ఈ స్థాయికి చేరుకోవడానికి ఉపయోగపడే వాళ్ళందరినీ కూడా మనం కలుసుకోవాలి. మనం ఏమంటే పెద్దవాళ్ళు ఏం చెప్తుంటారు, ప్రాతస్మరణీయులు అంటారు. మనం పొద్దున్న లేవగానే దేవుడు తలుచుకోవాలి. తర్వాత మాతృదేవో భవ పితృదేవో భవ అన్నారు, అంటే తల్లిదండ్రుల వల్లే మన ప్రపంచంలోకి వచ్చాం. వాళ్ళు ఏంటంటే మన ప్రపంచంలో మనలేము. ఎందుకంటే నేను రోజు పూజ చేస్తుంటాను, ఎందుకంటే మా అమ్మగారు చెప్పారు కదా దేవుడు ఉన్నాడా రోజు పూజించాలని చెప్పారు కాబట్టి. కాబట్టి తల్లిదండ్రులు మరొకండి, వాళ్ళు చేసిన త్యాగాల వల్ల వాళ్ళు ధనాన్ని వాళ్ళ శక్తియుక్తుల్ని వాళ్ళ సమయాన్ని అంతా కూడా మన కోసం వెచ్చించి మనం ఈ స్థాయికి తీసుకొచ్చారు. కాబట్టి తల్లిదండ్రుల మాటకి అత్యంత గౌరవాన్ని ఇవ్వండి. తల్లిదండ్రుల మాట జవదాకవద్దు, వాళ్ళని దేవుళ్ళని పూజించండి, వాళ్ళు చెప్పింది చేయండి. అలాగే ఆచార్య దేవోభవ మిమ్మల్ని ఈ స్థాయికి తీసుకొచ్చిన మన టీచర్స్ వాళ్ళందరినీ కూడా గుర్తుపెట్టుకొని వాళ్ళు అడుగుడడం నిలవండి. అలాగే మన ముఖ్యమైన మనం మర్చిపోతున్న వాళ్ళు ఏంటంటే పేషెంట్స్. అండ్ పూర్ పేషెంట్స్ లర్న్ ఆర్ట్ ఆఫ్ మెడిసిన్. వాళ్ళ వల్లే మనం వైద్యులు నేర్చుకున్నాం. మనం ఏంటంటే వాళ్ళు ముట్టుకున్నాం మనం అనుకుంటుంటాం, మంచి పేరు చూస్తారా ఎవరుంటుందా నాట్లో ఎవరుంటారా టెండర్లు ఎవరుంటారు అనుకుంటుంటాం. కానీ మనం ఎగ్జామ్ చేస్తున్నప్పుడు ఆ పూర్ పేషెంట్ ఒక ఎంతో బాధ అనిపిస్తుంటాడు, మన కోసం ఆయన మరిస్తూ ఉంటాడు. కాబట్టి పేషెంట్ ఇస్ అవర్ గాడ్, పేషెంట్ మర్చిపోకండి.
మీరు పొద్దున ప్రయోజనం అయ్యి ఒక నర్సింహోము లేదా ఒక మంచి కార్పొరేట్ హాస్పిటల్ పెట్టినప్పుడు కూడా కొంత సమయాన్ని కొంత ధనాన్ని కొంత ఈ పేద ప్రజలకు ముఖ్యంగా ఈ సమాజానికి కొంత ఇచ్చేసి మీ రుణాన్ని కొంత ఎందుకంటే మనం అందరం కూడా గవర్నమెంట్ కాలేజీలో చదువుకున్నాం. ప్రతి విద్యార్థి మీద కూడా ప్రభుత్వం 10 నుంచి 15 లక్షల రూపాయలు ఖర్చు పెడుతుంది. కాబట్టి ఈ ప్రభుత్వం యొక్క శ్రమను కూడా మనం గుర్తించి కొంత సమాజానికి పే బ్యాక్ ఇలా పూర్తిని అక్కడ ఫ్యూచర్లో మీరు పేద ప్రజలు కొంత ఆదుకొని వాళ్ళ మన ప్రభుత్వం చేస్తున్నప్పటి పథకాలకు మనం కూడా చేయించి ఈ దేశం ఇంకా అభివృద్ధి చెందేలాగా చేయాలి. మీరు ఎక్కడికి వెళ్ళినా ఏ దేశం వెళ్ళినా ఈ దేశాన్ని మర్చిపోవద్దు. ఈ దేశం యొక్క ఘనతను చాటండి. అలాగే ప్రతి వాడు కూడా కష్టపడి మంచి ఉన్నత స్థానానికి చేరి మీ కుటుంబానికి మంచి పేరు తీసుకురండి. మీ తల్లిదండ్రులకు మీ ఊరికి మీ దేశానికి మంచి పేరు తీసుకురండి. మరొక్కసారి ఈ అవకాశం నాకు ఇచ్చినందుకు స్నాతకోత్సవానికి నేను పిలిచినందుకు మీరు మరొకసారి మీ కాలేజీ యాజమాన్యానికి మరొకసారి కృతజ్ఞతలు చెప్తూ మీ అందరికీ కూడా మీ భవిష్యత్తు అంతా ఉజ్వలంగా ఉండాలని ఎంతో ఉన్నత స్థాయికి మీరు అందరూ చేరాలని మీ జీవితం అంతా కూడా ప్రమాదభరితంగా ప్రమాద రహితంగా ఉండాలని మీరందరూ కూడా సుఖశాంతంతో ఉండాలని ఆ భగవంతుని ప్రార్థిస్తూ ఈ అవకాశాన్ని ఇచ్చిన మీ పెద్దలందరికీ మరొకసారి ధన్యవాదాలు చెప్తూ నమస్కారం. Thank you, sir, for your valuable words. We are very much honored to have you here. I now request our principal, sir, in charge superintendent, ma'am, deputy superintendent, sir, to felicitate our chief guest. అబ్దుల్ రజా సుల్తానా
Darling Lord Gandhi. Durga Maheshwari. Anuhya, B. Vamsi Rupesh, B. Venkat Sai. Investigations process, patient will have a hard time. Mundu preliminary, the history is called.
works well. మీరు మంచి క్లినిషియన్స్ కావాలంటే పేషెంట్ చెప్పింది వినాలి. తర్వాత మీరు బిజీ ప్రాక్టీషనర్స్ అవుతారు, దాన్ని మెల్లిగా ఎలా మనం కంట్రోల్ చేయాలి, ఎలా ఎక్కడ ఆపాలి అనేది కూడా మనకు తెలుస్తుంది. ఇంకా అంతేకాదండి, కొన్ని కొన్ని జబ్బులు ఉన్నాయి, వాటికి డిస్క్రిమినేషన్ డాక్టర్స్ నుంచి స్టార్ట్ కాకూడదు. సొసైటీలో డిస్క్రిమినేషన్ ఉంటుంది, కానీ డాక్టర్స్ నుంచి డిస్క్రిమినేషన్ స్టార్ట్ కాకూడదు. ఫర్ ఎగ్జాంపుల్ కరోనా పేషెంట్స్ మనకు తెలుసు, డాక్టర్స్ మనం ఎలా మనం కేర్ తీసుకోవాలి, హౌ టు ప్రొటెక్ట్ అవర్సెల్ఫ్స్ అనేది మనకు తెలుసు. అటువంటి మనం డిస్క్రిమినేషన్ అనేది పాటించకూడదు. మనమే డిస్క్రిమినేట్ చేస్తే ఏమీ తెలియదు, మేడం. ఐ వుడ్ నౌ లైక్ టు ఇన్వైట్ ఆర్ వైస్ ప్రిన్సిపల్ అకాడమీ డాక్టర్ టీటీకే రెడ్డి సార్ టు గివ్ హిస్ వాల్యుబుల్ వర్డ్స్. సో రెస్పెక్టెడ్ డైరెక్టర్ ఆఫ్ మెడికల్ ఎడ్యుకేషన్ డాక్టర్ రాఘవేంద్ర గారు, రెస్పెక్టెడ్ ప్రిన్సిపల్ డాక్టర్ బాబులాల్ గారు, రెస్పెక్టెడ్ ఇన్ఛార్జ్ సూపరింటెండెంట్, మై డియర్ స్టూడెంట్స్, మై కొలీగ్స్, పేరెంట్స్ అండ్ ప్రెసెంట్ మీడియా, సో బట్ ఆఫ్ దిస్ కోవిడ్ సిచ్యువేషన్ ఒకసారి కంగ్రాచులేషన్స్ ఫర్ యూ బికాజ్ యు ఆర్ ఆనర్డ్ విత్ ఎంబీబీఎస్ డిగ్రీ ఫ్రమ్ నిర్మాన్ వర్డ్స్ యువర్ ఫుల్ ఫ్లెజ్డ్ ఎంబీబీఎస్ గ్రాడ్యుయేట్ డాక్టర్స్. ఐ విష్ అండ్ హోప్ వీ హావ్ గివెన్ ఎదర్ క్లినికల్ ఆర్ థియరటికల్ నాలెడ్జ్ టు యూ ఇట్ ఈస్ సఫిషియంట్ to become independent doctors in the society once you are leaving this institute, either to pursue higher education and wherever you are, I limit myself, wherever you are, either in India or abroad, you remember your mother institute and your teachers and your parents, and I hope and wish a bright
colorful, professional life for you to serve the humanity and the medical fraternity. Thank you, Vanda. Wish you all best of luck. Thank you. Thank you, sir. I would now like to invite our Deputy Superintendent, Dr. G. Varaprasad, sir, to come and share his views. Good morning, respected BMU who has just left, Dr. Raghavendra Garu, and our beloved principal, Dr. Babu Lal Garu, Vice Principal Academy, P.T. Garu Garu, Deputy Superintendent, Madam Nageswaram Garu, my dear students and their parents, print and media and well-wishers of students, very good morning. We have the Vihan badge, 2015 badge, is a unique badge in all aspects. The important thing is a Miru at that critical time low, house sections low, Jayaru, Miru Chesarke, COVID, the pandemic, one time low, Krishna Parasitulo, Miru, house sections Chesar, and the Vati, Miku, appreciation certificate to Superintendent Dwara, I put on the link. Ante Kadu, ఆ యొక్క క్రిటికల్ టైంలో పంపించిన మీ యొక్క పేరెంట్స్ కూడా ఈ సందర్భంగా నేను అభినందిస్తున్నాను. ఎందుకంటే ఈ యొక్క క్లిష్టమైన పరిస్థితుల్లో ఏమైనా కొన్నా ఆగొచ్చు అని చెప్పకుండా మిమ్మల్ని ప్రత్యక్షణం ఎంకరేజ్ చేస్తూ ఒక డాక్టర్గా మీరు పొందాల్సినటువంటి బాధ్యతను చక్కగా నెరవేర్చుటకు పంపించిన తల్లిదండ్రులు నేను అంటున్నాను, వారిని అప్రిషియేట్ చేస్తూ ఉన్నాను. అనదర్ ఇంపార్టెంట్ థింగ్, యువర్ బ్యాచ్ ఈస్ వెరీ యూనిక్ బ్యాచ్ and this is the best batch of Guntur College. Why I am telling you, most of the time, ye log batch lo, ekko chata 5 days, 10 days, dharna chayinu, strike chayinu, sarthaga unde ledu. Kaani akkada idi lekunda, meeru takkaga chesaru. I have more than 40 years of experience in this college. I have a very good rapport with house surgeons and students. Out of my experience, I am telling you, once again, yours is the best batch. And under such a new course in complete freedom, need to service change for our patients. Another important thing is, why I developed so much of affinity is my daughter, Dr. Ganta Nihita, needs to launch this batch. అది కూడా ఒక రీజనే. తర్వాత తన అపార్ట్మెంట్స్ కానీ తన చుట్టూరు ఫ్రెండ్స్ కూడా బాగా తెలుసు. అలాగే యాజ్ ఎ పేరెంట్, యాజ్ ఎ టీచర్, ఐ విష్ యూ హ్యాపీ అండ్ ప్రాస్పరస్ హెల్దీ. మన డిఎంఈ గారు, ప్రిన్సిపల్ గారు, అదేవిధంగా వైస్ ప్రిన్సిపల్ గారు, సూపరింటెండెంట్ గారు చెప్పినట్లు మీకు మంచి బ్రైట్ ఫ్యూచర్ దానికి ఒక ప్లానింగ్ ఉండాలి. ఆ ప్లాన్ ప్రకారం మీరు చదవండి. యూఆర్ నో మోర్ ఇన్ఫీరియర్ టు ఎనీ డాక్టర్ ఇన్ దిస్ వరల్డ్. మీరు కంట్రీలో పనిచేయండి, అబ్రాడ్లో చేయండి, మీ యొక్క మాతృ సంస్థను మాత్రం మరవద్దని మనవి చేసుకున్నాను. ఎందుకంటే మన తల్లిదండ్రులు ఏ విధంగా రెస్పెక్ట్ ఇస్తామో అదేవిధంగా మీరు ఎంఎస్సీ అంటే ఎక్కడో ఏదో కాలేజీలో చేయొచ్చు, కానీ మనం బేసిక్ డిగ్రీ ఇచ్చినటువంటి కాలేజీని ఎప్పుడు మర్చిపోలేదు. నువ్వు ఏ కాలేజీ కానీ ఫస్ట్ మనం చెప్పేది ఐ స్టడీ గుంటూరు మెడికల్ కాలేజ్, ఇట్స్ ఏ ప్రీమియర్ ఇన్స్టిట్యూట్ ఇన్ ఎంటైర్ స్టేట్. ఇక్కడ చదివిన వాళ్ళు అనేక దేశాల్లో ఎంతో ఉన్నతమైన స్థితిలో ఉన్నారు. ఆ విధంగా మీరు ఉండాలి అని నా యొక్క అభిలాష. అంతేకాదు మీకు తెలుసు, ఎన్ఆర్ఐస్ దోస్ ఆర్ సెటిల్ ఇన్ అమెరికా అండ్ అదర్ కంట్రీస్, దే ఆర్ కంట్రిబ్యూటింగ్ దిస్ కాలేజ్ అండ్ హాస్పిటల్ వెరీ వెల్. ఆ యొక్క ఎఫినిటీ వాళ్ళు డెవలప్ చేస్తున్నారు. అదేవిధంగా మీరు భవిష్యత్తులో మంచి ఉన్నతమైన శిఖరాలు ఎదిగిన తర్వాత మీ మాతృ సంస్థను మరొక మీ యొక్క సేవలు మీ యొక్క ఇన్స్టిట్యూట్ చేయాలని హృదయపూర్వకంగా కోరుకుంటూ ఉన్నారు. అది వారందరి అభిలాష ఉండాలని కోరుకుంటూ ఉన్నారు. అంతేకాదు మీరు ఉన్నతమైన శిఖరాలు అధిరోహించాలని, ఒక మంచి టీచర్గా, ఒక మంచి స్నేహభిలాషిగా, అంతేకాదు మీ తల్లిదండ్రుల పక్షం కూడా నేను మీకు ఆ ధన్యవాదం, మీకు ఒక మంచి విషయ శుభాకాంక్షలు తెలియజేస్తూ వన్స్ అగైన్ ఐ విష్ యూ ఆల్ ది బెస్ట్ ఇన్ ఫ్యూచర్ డేస్. థ్యాంక్ యూ వెరీ మచ్. Now I invite the principal sir to honor our interest.
ready, sir. Doctor Bhara Bhagwat Sahib, Doctor Bhara Shah,
Yeah,
the manager or sir to please come on to the ask to see the, or what the lady said. Dr. G. Kavya. Thank you.
Jashwal Babu. Thank you.
Thank you.
received our meal. Doctor Madhya Amareshwar Reddy.
Thank you.
అల్లపలేని రచన.
Dr. Obbari Sai Manohar Naji. Dr. Papala Jitendra.
doctor la vansi doctor rajshekar rayapati Dr. Ramavat Guntur Naik Dr. Raipur Billa Dr. Raidu Partha Venkatesh Dr. Sanatha Mudula Dr. Sanapala Nasimha Bharadwaj Dr. Sannala Jahanavi Sai Suchita Dr. Sheikh Amir Dr. Sheikh Amir Dr. Sheikh Imran Dr. Sheikh Nagina Dr. Sheikh Ruhi Afsa Dr. Sheikh Salma Begum Dr. Sheikh Shahrukh Ahmad Dr. Sheikh Shahrukh Ahmad Dr. Sisu Gayatri Dr. Sisu Sai Ithihas Dr. Sila Ranya Bhindi Dr. Srinivas Bhulipudi Dr. Srirama Tanuja Dr. Swati Kenimiji
Dr. Syed Ahmed Basha. Dr. Habila Taludi. Dr. Amulya Trovati. Kiyagurra BSS Preetam Reddy. Dr. Kumala Nikula. Uday Narendra Kumar Siriyaga. Doctor Yana Soundarya.
Why Rashmi Apar?